ก็มาเหลาเฮ็ดงวงมัน สิสอดลงไปให้ได้เลิกที่สุด เพียสอดจนจำเพีย นี่เฮาบักไว้นะ ห่วงมัน วิธีสอดเฮาก็ เพราะว่ากะซ้านี่เฮาเฮ็ดตอกสร้างคู่ ตอกสร้างคู่ เพราะฉะนั้นคันแบ่งกลางมันก็สิได้สอดลงตามหว่างนี่ สิสอดลงตามหว่างนี่ เพราะว่าเฮาแบ่งกลาง คันสมมุติว่าเฮาเฮ็ดตอกคีก คันเฮาเฮ็ดตอกคีก เฮาสิได้สอดแบ่งกลาง มันสิได้สอดตามนี้ คือตอกสร้างมัน 13 15 17 จั่งซี้ เฮาก็สิได้เสียบลงตามนี้ เพราะว่าเส้นกลางมันสิเป็นเส้นอยู่กลางพอดี เฮาสิได้เสียบลงตามอันตอกสร้าง แต่ว่าอันนี้มันเป็นตอกคู่ ตอกคู่เฮาก็สิเสียบลงตามที่แบ่งเคิ่ง หนึ่ง สอง สาม สี่ ห้า หก เจ็ด เนี่ย เจ็ดนี่แล้วเฮาก็สิมาแบ่งนี่ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด นี่ เฮาก็สิมาเสียบลงแบ่งนี่เลย ตามนี้ เสียบลงให้ได้เลิกที่สุด เอาจนจำ เสียบจนจำ จำที่เฮาหม่องเฮาบักไว้ สิงูลงไปตามนี่ ข้างนี้ก็สิเสียบพร้อมกัน คันบ่เสียบมันขวาง เฮาเสียบให้มันลงพร้อมกัน หนึ่ง สอง สาม สี่ ห้า หก เจ็ด นี่ สาม สี่ ห้า หก เจ็ด นี่ มันสิไหลลงมาตามนี่ มันสิได้บ่ คันมันตอก คันอันเฮาเฮ็ดยาวโพด เฮาก็สิได้ตัดออก ยาวหลายมันก็บ่เป็นตาเบิ่ง หรือคันมันก่ายตอกสานนี่แล้วมันสิเสียบได้บ่ มันก็สิทดลองเบิ่ง สิเข้านี่มันสิเข้าบ่ เสียบลงมา เฮาก็สิพยายามให้มันเข้า ลองเบิ่งมันสิเข้าบ่ คันเข้าได้หลายก็แน่นตึมกัน คันมันเข้ายากหลายก็ คันมันพยายามแล้วมันยังบ่เข้าก็ เฮาก็สิได้เซา โอ้ เสียบเนาะ คันพยายามให้มันเข้าแล้วมันยังบ่เข้าก็สิได้ตัดพี่น้อง เข้ามาได้ส่ำใดก็ให้มันตายออกไปเลย ตัดเอา นี่มัน เข้าในพี้ เข้าในก็ เฮาก็ตัดออก มันอยู่ในพี้ เข้ามาได้ขนาดนี้ก็ถือว่าโอเคแล้ว สิเข้ามาสิ เพราะว่าสิเอาเข้ามาตามนี่ก็มันบ่เข้า มันบ่เข้า มันเข้ายาก คันมันมาตามตอกซั่งนี่มันสิเข้าง่าย ตามตอกซั่งมันสิเข้าง่ายเลย แต่ว่าอันนี้มันบ่ยอมเข้า มันออกนอก มันออกนอก เฮาก็ต้องตัดออก ตัดทางนอกออก มันบ่เข้า เฮาก็ตัดเอา มันจะเป็นตาเบิ่งบ่ คันเฮาตัดมันทางนอก มันบ่เข้าใน ตัวนี้ได้โอเคนะ ตัวนี้มันสิลงตามนี่ ได้อยู่ตัวนี้ แต่ว่าตัวนี้เฮาต้องได้แก้ไขนะ มันเข้าในโพด เอาใหม่ ต้องใส่ความพยายามจักหน่อย มันเฮ็ดยาก มันก็ต้องใส่ความพยายามจักหน่อย บ่มีหยังที่สิเฮ็ดง่ายดอกพี่น้อง ยากเฮาก็เฮ็ดไปตามนี้แหละ เพื่อความแน่นหนา เพื่อความแน่นหนา เฮาก็ต้องพยายามเอา ยากเด้ เฮาก็อดเอา ใช้ความพยายามจักหน่อย นี่ สุดท้ายมันก็ได้คือเก่า นี่ โอเค นี่ ใส่งวง ตาหิ้วไปวัด ตัวนี้เฮาสิหา เฮาอาจสิเอาหวายเทียมมาเคียนก็ได้ ตัวนี้ เคียน ตัวนี้เฮาก็สิใส่น้อยออกมาอีก แล้วก็มามอบปาก มอบปากตัวนี้ก็ลงมานี่ มามอบปาก มอบปากบ่ให้มันเห็นตอกซุมนี้ บ่ให้มันเห็นไม้ตอกซุมอันเฮาม้วนไว้ ตอกซั่งมัน เวลาเฮาเฮ็ดไป เฮาก็ม้วนไป แข็งแรงพี่น้อง ตัวนี้เฮาก็เจาะ เจาะแล้วก็ใส่ไม้ เจาะฮูแล้วก็ใส่ไม้ตีรัดไว้ ใส่เดือยไว้บ่ให้มันถอด เวลาเฮายกหนักๆ มันสิบ่ถอด ใส่ตัวนี้ยึดไว้ กะซ้า กะซ้าหิ้วไปวัด เป็นลายปอกห้า ลายปอกห้า กดลายขัด ทุกอย่างคือปอก คือเป็นของปอกห้าเบิด ที่แรกเฮาเฮ็ดเป็นปอกสาม โอ้ ที่แรกเฮาสานเป็นลายสาม แต่ว่าสานขึ้นมาแล้วมันบ่แน่น มันบ่เป็นตาเอา มันบ่แน่น ก็เลยรื้อเปลี่ยนใหม่ เปลี่ยนมาเป็นปอกห้าบัดนี้ เป็นปอกห้ามันก็เลยแน่นดี กะซ้า กะซ้าหิ้วไปวัด อ้าว ผู้ใดสนใจอยากเฮ็ดเป็นกะเบิ่งไปเรื่อยๆ เด้อพี่น้องเด้อ ติดตามไปอีก ติดตามคลิปต่อไป มันสิเป็นจั่งใด จบจั่งใดก็พี่น้องติดตามเบิ่ง เอา สำหรับคลิปนี้ก็เอาให้เบิ่งส่ำนี้ซะก่อน สวัสดีครับ